내가 지금 내 정신이 아니다. 근데 이거 드론 띄워가지고 차 따라오게 하면 좀 괜찮을 것 같겠다. 뛰어가지고 어차피 천천히 갈 거면 드론 쫓아오지 싶은데. 그러니까 못 쫓아. 에? 못 쫓아오면 제가 스톱. 아니 소장님이 이 안에서 조작한다고. 아니 지가 알아서 따라와요. 자동 지가 알아서? 기능이 있어요. 걷는 건 해봤거든요. 걷는 건 되더라고요. 저번에 제가 봤을 때. 그러니까 지가 따라오네요. 아니 따라오면서 찍더라고요. 독하네. 그러면 차도 따라오겠네. 근데 이제 계속 봐야 되겠다. 그죠? 잘 따라오고 있는지. 아 그쵸. 그래가지고 안 따라오면 이제 손으로 조정해야 돼. 바람 부는 소리. 바람 부는 장난 아닌데. 저 외관에 막그 뭐 무슨 그거 컷. 이게 이리 가면 근데 길이 가까이 있나? 가면 괜찮거든요. 아 가까이서 예, 보면 가까이 있는 이건 예쁜데 멀리서 보면 특별히 차이. 이 도로 아닌 것 같은데 이 도로 맞을 것 같은데 도로가 좀 이상한데 요거 타고 가야 되나? 아스팔트? 저기 길을 막아놓은 것 같아서. 저기 앞에가 그럼 가보지. 차가 없으니까 가볼게. 가까이서 맞아. 가까이서 보면 좀 괜찮아요. 가까이서 보면. 저 통유리 된 데가 스카이 라운지인갑다 그죠? 네, 저기 스카이라고. 역시 공부를 하고 나니까 완전 보이는 게 다르네. 맞아 공부를 했어요. 사람 역시 배워야 돼. 맞아요. 대학을 다녔어야 되는데 그래서 그 대학. 대학을 안 나와가지고 지금 수장은 공고 보니까 다리 건설만 쭉 올라와 있고 나머지는 아무것도 없던데. 치워드릴까요 내려서? 저기도 막혀 있는. 저기 이렇게 다 막아놨네. 길이 없어갖고 막았는가 봐요. 저 뒤로 돌아가야 되는 거 아니에요? 어제 갔던 길로 해가지고. 그렇게 가려면 엄청 멀어. 잠깐만. 전에는 육도로 놨거든. 아예 다 막혀 있는. 아예 다 이제 포장한다고 막았는 거 봐요. 그래서 포장한다고. 전에 열리 있었거든. 그럼 나중에 좀 있으면 길 뚫리긴 하면 포장하고. 이거 끝이 있어. 이것도 칠할 건가 보다. 왜 벌써 다 칠하지 근데? 그러니까 아무 의미가 없는데. 나중에 또 칠해야 될 텐데. 근데 이게 이렇게 따닥따닥 붙어 있는데. 이거 칠한다고 이거 막아놓은 거야. 네. 그런 거 같은데. 산 건가 보네. 어이구 씨. 틀리게 아까 그 올라가는데 거기 뚫고 놨으면 쭉 올라가서 그냥 짚고 내려오면 되는데. 들어갈 땐 들어갔는데 나올 땐 못 나올 수 있을 것 같아. 공사가 계속 진행이 안 되는 건 그냥 그대로인 거 같아. 네.
다른 데는 좀 뭐가 변하는데 대성은 멈춘 것 같지. 저 사람 어디 가냐? 저리 돌아갔어야 되네. 길이 개파이. 이 자리는 뭐예요? 이 자리? 복지타운 여기 그 복지 있었잖아 네모나 그 보면 센터파크 끼고 그뭐 장애인 복지하고 뭐 다 들어오는가 보다. 그래서 참 괜찮은데 왼쪽 붙어서 가셔야 될 것 같은데 도로가 여기가 좀 나을 것 같은데. 서천 다 간다. 여기 편하네 이거. 이 편은 상관 좋겠다. 상가가 안쪽으로. 안쪽으로 들어가 있네. 아니요, 바로 안에 차마만 있는 거. 간판은 밖에 달고. 둘, 셋, 넷. 간판은 저 앞에 그 환기구는 예, 예. 쓸수 있게끔 되는 거. 아니 맞지. 저런 거 선 빼놓은 거 보면 저쪽으로 빼서 다 하는 것 같아. 학교가 딱 양쪽으로 학교가 다 있어가지고 애들 엄청 많이 오지 싶어. 이게 초등학교에 예, 예. 저 건너편이 중학교, 옆에 고등학교. 예, 아까 그 부지가 고등학교 부지. 요새 여기부터 이제 자, 상한가 봐요. 맞네 이것도 하나. 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열, 안쪽까지 하면 좀 더 나오겠네. 저 끝까지도 상가네. 저 상가 끝에는- 개수가 많네. 저 끝에는 그거래요. 주민 뭐 그거 있잖아 헬스장하고. 요거? 저쪽 그럼 편에. 요거부터 요쪽이 상가라더라고. 저게 도로인가? 저 라바콘 저기 세고 도로는 있긴 하던데. 공원이 진짜 넓죠. 저까지잖아. 공원이 크네. 차에 저기서 보면 괜찮겠네. 느낌 좀 이상하네. 여기는 3층이 1층인가? 아파트야. 네. 높이가 딱 3층 높이일 것 같은데. 상가가 하나, 이게부터 이런가? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 여기가 좀 커 보이네.
개 똑같네. 크기 똑같네. 문일 거고 요 작은 상가 여기서부터 작은 상가네. 문 왼쪽 5개는 작은 큰 거 5개 이렇게. 뒤쪽으로도 또 있을 거 아니 안쪽에. 이게 학교 때문에 상가가 끊어지네. 이거는 뭐 저 학교 주차장 걷는데 아니 주차장이 물이 어디서 이리 흘러나오고. 있네. 물 나오는 책. 배수가 안 되는가 보다. 학교는 이제 어느 정도 다 지어져 저거 가고 박아갖고 깨졌네. 타일 다 붙여놓고 저거 대에서 깨져. 깨져. 그래도 이 편안히 자리는 좋네. 여기 중학교죠 앞에. 그 차이는 학교 때문에 짧아진 느낌은 드네 확실히. 그죠? 끊어지죠. 그러네. 안쪽 상가가 되지. 저쪽은 뭐예요? 이 편한 이쪽으로 마주 보는 애는 부르지오리냐? 프로지오린이에요? 예. 이 편 마주 보는 게 뭐가 프로지오리라? 프로지오리는 여기 프로지오리. 센터 어디? 파크? 아 저쪽 저기는 센터파크. 임대. 센터 파크 임대 아파트라고요. 여기 중학교고. 근데 운동장이 너무 작지 않아요? 초등학교도 그렇고 운동장이 너무 요새는 다 실내 체육관에서. 체육관이 크니까. 유치원 진짜 크지 않아요? 유치원이 어마어마하다. 요게 이제 프로지오린 상가고 왼쪽에. 뭔지 말이야. 야, 이거 갈 수 있나? 오마야. 저 나가면 나갈 수가 있어요? 뭐 어떤 방법이 있겠지. 수자는 동마다 또 디자인이 조금씩 틀리네. 못 갈 것 같은데. 도시가스 공사 중. 도시가스 공사. 아, 여기로 가야 돼. 절로 돌아가래요. 절로 가야 돼. 이거 벌써 신호 가서 50km 잡아놔. 계속 찍고 있었네. 네, 내가 일부러 찍고 있어.